호흡기 질환 예방법. 기침이 2주 이상 지속된다면? 단순 감기가 아닐 수도 있어요. 숨 쉬는 것조차 힘들다면? 호흡기 질환 의심하세요. 만성 폐쇄성 폐질환은 고위험 상태로 사망 원인이기도 해요. 그럼 어떻게 예방할까요? 금연은 필수. 간접 흡연도 피하세요. 사람 많은 곳에선 마스크 착용하고 손을 자주 씻으세요. 씻을 수 없다면 손소독제도 괜찮아요. 습도는 50% 유지하고 실내 공기 환기시켜요. 꾸준한 운동으로 폐 기능 강화하고 외출 전 미세먼지 체크는 필수. 수치가 나쁨이라면 창문 닫고 공기청정기 이용하세요. 호흡기 건강 챙기고 오늘도 건강한 하루 보내세요. 구독하고 더 많은 건강 정보를 받아보세요.